އާދެ، ފޮއްދޫ ކައުންސިލްގެ ހަވަނަ ފުޓްސަލް މުބާރާތުގެ ޗެމްޕިއަންކަން މިހޯދީ، މި މުބާރާތުގަ ވާދަކުރި އާބާދީ އެންމެ މަދު ރަށް މަގޫދޫ އަދި އެފްސީ ގޯލްޑެން ފެލްކޮން. މަގޫދޫ ޓީމް ފައިނަލްގަ ވާދަކުރީ، މުބާރާތުގަ ވާދަކުރި ރަށްތަކުގެ ތެރެއިން އެންމެ އާބާދީ ބޮޑު ރަށް ހޮޅުދޫ އަދި މުބާރާތުގެ ފައިނަލަށް ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ ދަތުރުކުރި ހޮޅުދޫގެ މައްޗަށް ކުރި ހޯދާގެން މުބާރާތުގެ ފަހުރުވެރި ތަށި މިހޯދީ މަގޫދޫ. ވާދަވެރި އަދި ފޯރިގަދަ ފައިނަލްގަ ފުރަތަމަ ދެލަނޑުވެސް ޖެހީ މަގޫދޫ. ހޮޅުދޫން ދެލަނޑު ޖަހާ މެޗުގެ ނަތީޖާ އެއްވަރު ކުރިނަމަވެސް މަގޫދޫން ވަނީ މެޗުގެ ނަތީޖާ ދެވަނަ ފަހަރަށް ވެސް އަނބުރާލާފަ. މެޗުގަ މަގޫދޫން ޖެހި ފަސް ލަނޑުގެ ތެރެއިން ތިން ލަނޑު ޖެހީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ މުހައްމަދު އިރުޝާދު، އަނެއް ދެ ލަނޑު ޖެހީ ސައުދު މުހައްމަދު. ހޮޅުދޫން ޖެހި ހަތަރު ލަނޑުގެ ތެރެއިން ދެ ލަނޑު ޖެހީ ހުސެން ޝައްފާހު، އަނެއް ދެ ލަނޑު ޖެހީ ރަޒީންނާ މުހައްމަދު އަޒްހަދު. މުބާރާތުގެ ޗެމްޕިއަންކަން މަގޫދޫ މިހޯދީ މެޗަކުން ބަލިނުވެ ސީދާ ފައިނަލަށް ދަތުރުކުރި ހޮޅުދޫ ބަލިކޮށްގެން. މުބާރާތުގަ މަގޫދޫއަށް މޮޅު ނުވެވުނީ ލީގު ބުރުގަ ހޮޅުދޫއާ ވާދަކުރި މެޗުން. ފުރަތަމަވެސް އަލްޙަމްދުލިއްލާހް. ދެން އަޅުމެން ހަމަ މި އަޅުމެން މިއަދު އައީ ހަމަ މޮޅުވާން. ހަމަ މޮޅުވާން އައިސް އަޅުމެން ކުރިން އިންޓަވިއުގަ ބުނިހެން ހަމަ އަޅުމެން ބުނީ މި ތަށި ބަހައްޓާނީ މަގޫދޫގައި. ހަމަ ސީދާ އެގޮތުގައިސް އެ ރޫހުގައިސް މި މެޗުން ވިންވެގެން އިރާދަކުރެއްވިޔާ މަގޫދޫ ތަށި ހިފާނީ. ވަރަށް ރަނގަޅު ކުޅުންތެރިން ކުރި ހިތްވަރަށް ހަމަ އައްސަރިބަހަށް ސާބަސް. މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަކީ ހޮޅުދޫގެ ކޯޗް އަޙްމަދު ފާރިޝް. މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ކުޑަކަންމަތީ ޔުނައިޓެޑްގެ މުޙައްމަދު މާއިޝް ބިން އަލީ. މުބާރާތުގެ ރަންބޫޓު ހޯދީ މަގޫދޫގެ ސައުދު މުޙައްމަދު. ފައިނަލް މެޗަށް އޭނާ ނިކުތީ 15 ލަނޑު ޖަހައިގެން. ފައިނަލް މެޗާއެކު 17 ލަނޑު ޖެހި. މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ މަގޫދޫގެ ސައުދު މުޙައްމަދު، ހޮޅުދޫގެ ހުސެން ޝައްފާހު، ފޮއްދޫ ޔުނައިޓެޑް ކުޑަކަންމަތީގެ މޫސާ މާހިލް މިޤްދާދު، ފޮއްދޫ ކުޑަކަންމަތީ ސްޕޯޓްސް ކްލަބްގެ އަޙްމަދު މާއިޝް ރަޝީދު. އަދި މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ދެން ހިމެނެނީ މަގޫދޫގެ ކީޕަރު މުޙައްމަދު ޖަމީލު. މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ނުވަތަ ކިންގް ހޯދީ، މުބާރާތުގެ ރަންބޫޓު ވެސް ހޯދީ ސައުދު މުޙައްމަދު. ފެއާޕްލޭ ޓީމަކީ ޔުނައިޓެޑް ކުޑަކަންމަތި. މިއަހަރުގެ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ދިނީ 30,000 ރުފިޔާ. އެހެންނަމަވެސް އަންނަ އަހަރުގެ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް 50,000 ރުފިޔާ ކަނޑައެޅިފަވާކަން މުބާރާތުގެ މެއިން ސްޕޮންސާ ވެލިދޫ ދާއިރާގެ މެމްބަރު މުޙައްމަދު އައްބާސް އިއުލާން ކުރެއްވި. އަންނަ އަހަރު ވެސް މުބާރާތް ބާއްވާނީ މުޅި އަތޮޅަށް ހުޅުވާލައިގެން. އާބާދީގަ 500 ހަމަނުވާ މަގޫދޫ ޗެމްޕިއަން.